17 ގުރޫޕުން ވާދަކުރި މިފަހަރުގެ ބޮޑުބެރު ޗެލެންޖު ރ. މީދޫ ފަރުމާ ބޮޑުބެރު ގުރޫޕުން ކާމިޔާބުކުރީ މުބާރާތުގެ ފައިނަލް ޝޯގަ އިތުރު ތިން ގުރޫޕާ ވާދަކޮށްގެން. އެހެން އަހަރުތަކުގެ މުބާރާތާ ޚިލާފަށް މިފަހަރުގެ މުބާރާތުގަ ފައިނަލްގަ ވާދަކުރުމުގެ ފުރުސަތު ލިބިފައިވަނީ މުބާރާތުގަ ކުރިން ބޭއްވި ހަތަރު ޝޯއިން ޖަޖުންގެ މާކްސްއިން ކޮންމެ ޝޯއަކުން ވެސް އެއްވަނައަށް ދިޔަ ޓީމަށް އެކަނި. މިގޮތުން ފުރަތަމަ ޝޯއިން ރ. މީދޫ ފަރުމާ ބޮޑުބެރު ގުރޫޕް ފައިނަލަށް ދަތުރު ކުރިއިރު، ދެވަނަ ޝޯއިން ފައިނަލަށް ދަތުރު ކުރީ ހަބޭސް ބޮޑުބެރު ގުރޫޕް. ތިންވަނަ ޝޯއިން ސިކަންދަރު ފައިނަލަށް ދަތުރު ކުރިއިރު، ހަތަރުވަނަ ޝޯއިން ފައިނަލުން ޖާގަ ހޯދީ ބިދަބިން ބޮޑުބެރު ގުރޫޕް. މުބާރާތުން އެއްވަނަ ހޯދި ފަރުމާ ބޮޑުބެރު ގުރޫޕުން ބުނީ، ބޮޑުބެރުން އެ ގުރޫޕުން ހާސިލްކުރަން ބޭނުންވި ގިނަ ކަންތައް މިހާރު ހާސިލް ވެއްޖެ ކަމަށާ، ކުރިއަށް އޮތް ތަނުގައިވެސް އެ ގުރޫޕުގެ އަމިއްލަ އުފެއްދުންތައް ފެނިގެންދާނެ ކަމަށް. އަޅުގަނޑަކީ ދެންވެސް އަމިއްލަ ރާގު އަދި މި ދިވެހި މުޖުތަމަޢު އުފަންކުރާނެ ބައެއް. އެއީ އަޅުގަނޑު މީގެ ކުރީގަ ކާބަފައިން ދުވަސްވަރުގެ ހަމަ އެބޭފުޅުން ވެސް އަމިއްލަ ރާގުތައް އެބޭފުޅުން އުފަންކޮށްފަ އެބަހުރި. އެ ރާގުތައް މިހާރުވެސް މި ކިޔަނީ. އަޅުގަނޑު އަންނަ އޮތް ޖީލްތަކަށް ހަމަ އިރާދަކުރެއްވިޔާ ކުރިއަށް ތާގައި އަމިއްލަ އުފެއްދުންތައް ކުރިއަށް ގެންދާނެ. އިތުރު ހަމަ އަމިއްލަ ރާގުތަކެއް ރީތި ދިވެހި ލަވަތަކެއް ހަމަ ގެނެސްދޭނަން ފަރުމާގެ ހުރިހާ އެންމެންނަށް ވެސް. އިރާދަކުރެއްވިޔާ ހަމަ މިއަދި މިއަށްވުރެ މާ ފުރިހަމަ ލަވަތަކެއް ގެނެސްދޭނަން. މުބާރާތުން ދެވަނަ ހޯދީ ބޮޑުބެރު ޗެލެންޖުގަ އަލަށް ވާދަކުރި ބިދަބިން ބޮޑުބެރު ގުރޫޕް. އަސްލު އަޅުގަނޑުމެން އަނެއް މިފަހަރު ޓާގެޓުކޮށްފަ އިންނަނީ ހަމަ ސީދާ އެއްވަނަ. އަނެއް އެވަރަށް މަސައްކަތް ވެސް ކުރެވުން. ހަމަ އަޅުގަނޑުމެން ކުދިން ދެއްކި ޕަރފޯމެންސާ ދޭތެރޭ އަޅުގަނޑު ހަމަ ވަރަށް ހިތްހަމަޖެހޭ، ވަރަށް ރީތި. އަދި ހަމަ ވާހަކަޔަކީ މި ޗެލެންޖުގަ ނުދައްކާވަރުގެ ރަނގަޅު ޕަރފޯމެންސްތަކެއް ހަމަ އަޅުގަނޑުމެން ކުދިން ވަރަށް ހަމަ ދެއްކުން. އެ ސެޓިސްފެކްޝަން އެބަ އިރާދަކުރެއްވިޔާ ހަމަ ވަރަށް ހެޕީ. މިފަހަރުގެ މުބާރާތުގަ އެންމެ މޮޅު ނަގާ ކިޔުންތެރިޔަކަށާ އެންމެ އާދަޔާ ޚިލާފު ހުނަރު ދެއްކި ފަރާތަކަށް ހޮވުނީ ފަރުމާ ބޮޑުބެރު ގުރޫޕުގެ އަބްދުއްރާޒިގް. ވަރަށް އުފާވެ މިހިރީ ދެން. ހަމަ ބުނާނެ އެއްޗެސް ނޭނގެ. ދެން ހެއްދެވި ފަރާތަށް ޝުކުރު އަދާކުރަން ބޭނުންވަނީ އެންމެ ފުރަތަމަވެސް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފުރަތަމަ ޝުކުރު އަދާކުރަން ބޭނުން. ދެން އޭގެ ފަހުގަ އާއިލާ، ދެން ކޮކާ ސޯޔާ، ދެން ޖަމިއްޔާގެ އިސް ވެރިންނާ ހާއްސަކޮށް ކޮކާ ދެން ލަވަޔަށް ދިން ޕްރެކްޓިސްތައް ދޯ. މިއަހަރުގެ މުބާރާތުގެ އެންމެ މޮޅު ބެރުވެރިޔަކަށް ހޮވުނީ ބިދަބިންގެ އަލީ އާޒިމް. ވަރަށް، ވަރަށް، ވަރަށް އުފާވޭ. އަޅުގަނޑަށްވުރެ ވަރަށް މޮޅެތި މޮޅެތި މީހުން ތިއްބަ މީތި ލިބުނީމަ. ވަރަށް ހެޕީ އަސްލު. އެންމެ މޮޅު ނެށުންތެރިޔަކަށް ހޮވުނީ މިދިޔަ އަހަރު ދަންމާނު ބޮޑުބެރު ގުރޫޕްގަ ހުރެގެން މި މަގާމް ހޯދި ބިދަބިންގެ މުހައްމަދު ހަސަން ފަހުމީ. ވަރަށް ރީތި ރޭ ބަލަން ހުރޭތާ ނަށަން ހިތް އެދޭހާ. ވަރަށް ރީތި ރޭ ބަލަން ހުރޭތާ ނަށަން ހިތް އެދޭހާ. މިފަހަރުގެ ބޮޑުބެރު ޗެލެންޖުގަ ބޮޑުބެރުގެ ތަފާތު މުޅިން އާ އަމިއްލަ ރާގުގެ ބައެއް ލަވަތައް ބައެއް ގުރޫޕްތަކުން ވަނީ ހުށަހަޅާދީފަ.